সিলেট সদর বাদাঘাট এলাকা। তো আসলে শিবের বাজার আপনারা চিনেন, শিবের বাজার না গিয়ে হাতের বাম দিকে হচ্ছে ফিটাগঞ্জ বাজার। এই বাজারের একটি দৃশ্য আমরা আজকে এই মুহূর্তে আপনাদের কাছে উপস্থাপন করছি। তবে বাজারটি আগের চাইতে অনেকটা উন্নতি হয়েছে, অনেকটা ভালো হচ্ছে বা দোকানপাট অনেক সুন্দর হচ্ছে। তা আমরা আশা করি আপনাদেরকে আজকে এক নজরে পিঠাগঞ্জ বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরছি। ভাই, কিতা খবর? ব্যবসা অর নি? বাজারো কিতা উন্নতি অইছে না নি এক থাকি? মূল বাজার কিতা ভিতরে না ও গল্লিত? কয়টা গল্লি আছে? কিবারে কিবারে বাজার অয় এটা? মানে সোম শুক্রে একটু বেশি অয় নি? বেশি অয় না নি? এটারে পিতৃগঞ্জ কয় না ফিটাগঞ্জ কয়? তো পিতৃগঞ্জ নু কয় অনেকে। আমরা ডাকলাম পিতৃগঞ্জ, আর এমনে ফিটাগঞ্জ বাজার। ইউনিয়ন কোনটা পড়ছে? হাটখোলা ইউনিয়ন। তো যাই হোক, হাটখোলা ইউনিয়ন পিতৃগঞ্জ বাজার, বাজারের অবনতি এবং উন্নতি। আসলে অনেকেই আছেন প্রবাসী, আপনারা আপনাদের বাজারটি দীর্ঘদিন থেকে দেখতে চান, দেখার অধীর আগ্রহে আছেন। আমরা সেই চিন্তাভাবনা থেকেই কিন্তু আমরা আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। এক নজরে যতটুকু সম্ভব হয় আমরা আপনাদেরকে দেখানোর চেষ্টা করব। এদিকে রয়েছে ধুমকাল নদী, নদীর পাড়েই কিন্তু এই বাজারটি রয়েছে। আপনারা দেখেন, এবং অনেক সুন্দর সুন্দর দোকান আছে। এটা কই যায় রে বইন থাকি? কত করি শিব বাজার ভাই? ভাই, একবার অবস্থা। কত? অবস্থা আর কিতা? ও ভাই, শিব বাজার যায় কিনি গাড়ি? ই কিতা কও? শিব বাজার খরচ না? ই ভাই, একবার খান্দাত নেই। ও মাস্টার ভাই, গাড়ি দিলাম। এদিকে একদম কাছে সম্ভবত 500 ভাড়া টমটমে। কিলা চলের বাজার? উন্নতি অইছে নি? বড় বাজার অই গেছে দেখি। মাছও ছুটে নি? ভিতরে আজকে মাছ আছে নি? প্রতিদিন বাজার অয় নি? কোন দিকে গল্লি ভিতরের? নামাজের টাইম অই গেছে নি? আচ্ছা, আচ্ছা। গাড়িটা জো করি যা, লক করি যা। হ্যাঁ, কিতা কও? চাচা, চানাচুর নি রবো, ঝালমুড়ি। বিকে নি ইতা? খুব ভালো ঝালমুড়ি। এ হে। কত বিকো? 5 টাকা, 10 টাকা না নি? কড়কড়া মুড়ি, ইতা শীতের সময় চলে বেশি। চলো, তো পিতৃগঞ্জ বাজারে অনেক সুন্দর সুন্দর দোকান আছে, সেলুন আছে, মোটামুটি অনেক ভালো উন্নতি হয়েছে বাজারের অনেক কিছু। আমরা আপনাদেরকে উপস্থাপন করছি পিতৃগঞ্জ বাজার এক নজরে। কিতা খবর, আছোস নি ভালা? তুই বা কই থাকি? অনো নি বাড়ি? ও, তে তো ভালা রে বা। এখন আইতে আইতে তুমরার বাড়িত আইলাম। ইটা কার, আপনার নি? পিতৃগঞ্জ বাজারে অনেক সুন্দর হোটেলও আছে। তো মোটামুটি গ্রামগঞ্জের বাজারে এত ভালো পরিবেশ, এত সুন্দর পরিবেশে হোটেল কম পাওয়া যায়। এই হোটেলটা আমরা অনেক ভালো দেখছি, অনেক সুন্দর পরিবেশে তারা রেখেছেন। তা আমরা একদম শর্ট করে আপনাদেরকে পিতৃগঞ্জ বাজারের অবস্থা। ভাই, ব্যবসা অর নি অখন? মানে উঠছে নি কিছু ব্যবসা আগ থাকি? মোটামুটি। তো যাই হোক, পিতৃগঞ্জের এখানে একটি মার্কেটও আছে। এখানে আমরা দেখছি দোতলা একটি মার্কেট আছে। শিবের বাজার জালালাবাদ মার্কেট। এটা কিতা, ভিতরে কিতা মাদ্রাসা নি? মাদ্রাসার মার্কেট মনে হয় এটা, না নি? মাদ্রাসার মার্কেট এটা, অনেক সুন্দর একটি মার্কেট। আমরা আপনাদের কাছে, ভালা আছো তো? চলে নি ব্যবসা বাণিজ্য? এখানে মাদ্রাসার একটি মার্কেট আছে। এই মার্কেটটি অনেক সুন্দর বা চমৎকার একটি মার্কেট। তো যাই হোক, আসলে রাস্তাঘাট যত উন্নতি হয়, ততই কিন্তু বাজার হাটের উন্নতন বা উন্নয়ন বাড়ে। মাছ বাজার কোনটা, ওদিকে নি? চলের নি? আচ্ছা, আচ্ছা। যে সুন্দর সুন্দর দোকান বা পিতৃগঞ্জ দেখি। কই পিতৃগঞ্জ যে সুন্দর সুন্দর দোকান অইছে। এ, কোনা যাই রে? চাচা, কিতারা বাদাম চলে নি? আচ্ছা, আর বসো না। তো গ্রামগঞ্জের বাজার আসলে লাইব। কোন চ্যানেল? সিলেটের magazine YouTube channel. ভাই, চলের নি? আচ্ছা ভাই, চলো। পিতৃগঞ্জ বাজার সুরমা নদীর পাড়ে। সুরমা নদীর পাড় না? জনাসরি, এটা ধুমখাল বা। তুমিও এলাকার মানুষ, ভুল করে। কিতার নদী? ইয়াঙ্গান না ধুমখাল কয় এটারে। অনেক বড় বড় দোকান আছে এবং এটা হচ্ছে মাছ বাজার। কিতা বা, খালি ফাঙ্গাস দেখি, কিতা বিষয়? দেশি মাছ নাই নি? হকলটা দেশি মাছ নি? আর বেশি ফাঙ্গাস? দেশি হকলতা ইনো। না, না, ইনো সব দেশি অকলতা ইনো বিকে। ইটা ফারমি, ফারমি। দেশি, দেশি। আখাউড়া বিলর নি? ঠিক আছে। কিতা বা, তুমরা খালি ফাঙ্গাস খাও নি? যাই হোক, অনেক লোকেল ইটা। ফাঙ্গাসর লগে লোকেল ইঙ্গি পাইলা গিলা তুমি। ইয়া মালিক, কিতা বাবা? কিতা বা মুরব্বি, চলের নি? হ্যাঁ? বিদেশ থাকি আইছইন নি? ও দেখি দেশি মাছ আছে ইটা না কিতা? হকল দেশি মাছ অনো দেখা যায়, ইটা গাঙ্গর নি? জানি। আমি তো কই দেশি মাছ মানে পাওয়া যায় না এখানে। দেশি মাছ লাগি বাজারও। ওটা নেই। ঠিকই দাও ওটা। দেশি মাছও জন্ম নি। এই ফাঙ্গাস ইটা খায় কে? যাই হোক, অনেক সুন্দর সুন্দর মাছ। এটা হচ্ছে নদীর মাছ নি? নদীত মাছ আর কতদিন মিলবো? পাইবা না নি? দাম বেশি না কম অখন? ইটাও দেশি নি? তুমিও পাচ্ছো নি বাদি? কোন বাড়ি? তে দাওয়াত খাইয়া যাইমু আজকে, হ্যাঁ? মাছ বেচিলাও তাতে, এখন কিতা আওরর নি? না নদীর? নদী। নদীত অয় নি ইতা? নদীত তো মরে ইতা মাছ। তাহলে কত বেচা লাগে? তাহলে বেশি 1500-1600। কথা কিতা ফারম নি? কিতা? ও, গোয়াল কি ও, ও। ও, দেশি, ক দেশি। অনেক সুন্দর সুন্দর মাছ আছে এখানে, আপনারা দেখেন। এগুলা কিতা চাচা, গাঙ্গর নি? গাঙ্গ কিতা পুটি মিলে নি? জি, হয় মিলে। তো যাই হোক, ছোট মাছগুলো আসলে শরীরের পুষ্টি বাড়ায়, শরীরের অনেক উপকারে আসে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এটা দুমখাল না নি বা? ও, সরি, সেঙ্গর খাল। দুমখাল কোনটারে কয়? দুমখাল লম্বা। ও, লামার। ও, সরি, সেঙ্গর খাল। যাই হোক, ওই তো সবজি আটা এবং নদীর পাড়ে বাঙ্গার কিতা পাত্র তো পড়ে না নি? বাঙ্গের ভাই, না নি? কি দামে? কত করি তাল? কত বড়া দুইওখান? দোকানটা 300। 300 টাকা। গাঙ্গর মাছ তো দাম নি, তো পানির মাঝে মাছ থাকে। কম পানিত মাছ থাকলে বেশি দাম। 300 টাকা না, তিতা লাগবো ইটা। হ্যাঁ। ও, সুন্দর আছে মাছ, বালা মাছ আছে। যাই হোক, পবিত্র মাগরিবর আজান হচ্ছে, আশা করি আপনারা যারা আছেন উপভোগ করছেন পিতৃগঞ্জ বাজারের একটি দৃশ্য, আমরা আপনাদের কাছে উপস্থাপন করছি। এটা হচ্ছে সবজি আটা। কম আছে। নদীভাঙ্গনের ওটা একটু যে পড়ে গেল। নদীভাঙ্গন আটকলা ইউনিয়ন না এটা। ও, কিতা করবা, ভাঙলে তো তারা দেখরা না, তো করতা কিতা, কও চাই। নদী তো বেতালা ভাঙ্গা দিছে। আইও। কত বেচছো? 400? ও, আচ্ছা। জি ভাই, তুলছেন? তুলছি, নদী তো। নদীর মাছ, নদীর। এটা নদীর মাছ নি? হ্যাঁ, এটা নদীর মাছ, সব যা আছে নদীর মাছ। সব নদীর, ফাঙ্গাস নদীর। ও, নদীর, নদীর, সব নদীর। ইয়া, ওলা, ওলা তাজা মিছা মাত মাতরায় নি বা। কিন্তু একবার তাজা মিছা মাত অই গেল। একটু পচা মিছা মাত মাতলে ভালা অইলো নে। যাই হোক, অগুনও তো তাজা মাছ নদীর। কইবা নদীর পানিত থইছি, এরলাগি নদীর অই গেছে। ও, ওখান কইবা। না, না, নদীর পানি আনবা। বলে নদীর পানি, টিউবওয়েল পানিতে নদীর পানির মাছর দাম বেশি। হয়, হয়, ওখান কইবা, নদীর পানিত থইছি আনি আমি তুলি, এরলাগি নদীর অই গেছে। যাই হোক, পিতৃগঞ্জ বাজার আপনারা দেখলেন, এক নজরে দেখানোর চেষ্টা করেছি। হ্যাঁ, দেখছি, আটা। দেখি চাচা, চলে নি শুটকি উটকি? কম কম। বাজার বারে একটু বেশি হয় মনে হয়। বাজার বারে একটু বেশি হয়। মোটামুটি। হাটোয়াট। ওদিকে। হয়ে গেছে না? নামাজে গেছে কিনা? যাই হোক, পিতৃগঞ্জ বাজারের অবস্থা এবং পরিস্থিতি আমরা ছোট্ট করে তুলে ধরার চেষ্টা করলাম। আশা করি আপনাদের ভালো লাগবে, আর ভালো লাগাটাই সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে সবসময় আমরা হাট বাজার, গ্রামগঞ্জ তুলে ধরি, তো সেই সুবাদে আপনারা সবসময় আমাদের সাথে থাকবেন। আজকে পিতৃগঞ্জ তুলে দিচ্ছি, আগামীকাল আপনার বাসা বা আপনার বাড়ির বা আপনার এলাকার কোনো বাজার, কোনো এলাকা, কোনো গ্রাম, কোনো হাট আমরা তুলে দিতে পারি। আমরা সবসময় কিন্তু চেষ্টা করি আপনার বাড়িতে পৌঁছে যাওয়ার, আপনার এলাকায় পৌঁছে যাওয়ার, আপনার পছন্দের ভিডিওগুলো দেওয়ার, আপনি যেগুলো প্রবাস থেকে দীর্ঘদিন থেকে দেখেন নাই সেগুলো আপনাদের কাছে উপস্থাপন করার। এটা হচ্ছে সুইট। তোমরা আম্বা থাকলা না রে আজকে, ইনো আইলা না, ভালা আছো তো? হ্যাঁ, ভালা আছো না নি? ওটা নি এলাকা? বাজার তো খুব সুন্দর অইছে, মোটামুটি খারাপ নায়। খালি ইখান দেখাইছি, রাস্তার তো অবস্থা, ও মুখর অবস্থা খারাপ। ইখান তো কয়েক বছর থাকি ওলা ভাঙ্গা। ও, ই রাস্তা কেউ দেখইন না মনে হয়, না নি? না, দেখইন না, আপনিও গোটা প্রচার না, দিছি আমি, অখন দেখবা একটু। তো যাই হোক, প্রিয় দর্শক, পিতৃগঞ্জ বাজারে আছি। এটা হচ্ছে মিস্টার সুইট। না, অন্য সময়। আইমু নে, অন্য সময়। আছি আমি। ও, কোন বাড়ি? না, কাম নাই, আমার মানুষ আছে না লগে। এমনি অন্য সময়। তো যাই হোক, মিস্টার সুইট, এখানে খুবই সুন্দর একটি দোকান হয়েছে। এটা আসলে এলাকায় আস্তে আস্তে এগুলো প্রবেশ করছে। অনেক সুন্দর একটি প্রতিষ্ঠান। তো আমরা আশা করছি আপনাদের সহযোগিতা, ভালোবাসা আমরা যেন সবসময় পাই। এবং এদিকে অনেক লম্বা আছে। এই রাস্তার পাশে কিন্তু অনেক দোকান রয়েছে, অনেক লম্বা একটি বাজার হয়ে গেছে এখানে। হ্যাঁ, আলমিনা কিতা? ও, আলমিনা একাডেমি, সিলেটের ম্যাগাজিন। যাই হোক, আমরা এখানেই শেষ করে নিচ্ছি। আপনারা সবাই ভালো থাকুন, সুস্থ থাকুন। আজকের পিতৃগঞ্জ বাজার উপভোগ করুন। হাট বাজারের পক্ষ থেকে আমরা আজকে পিতৃগঞ্জ বাজার, বাদাঘাট, হাটখোলা ইউনিয়ন, এই এলাকার দৃশ্যটি উপস্থাপন করলাম। আপনাদের সকলকে ভালো থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে, সেই পর্যন্ত আল্লাহ হাফেজ। তুলছি, তুলছি, সব কিন্তু তুলছি।